นาทีนั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ วันตี้ 20 เถิง 21 สิงหา ขอเจิญศรัทธาสาธุชนปี้น้อง เจิญจาวพุทธกู้หนแห่งฮ้อง มาวัดวังสิงห์คำ มาสร้างบุญกุศล บอกศรัทธาอาราธนาตุ๊ มาทำบุญอายุวัฒนมงคล ดลเจ้าแม่ดล ท่านเจ้าคณะตำบลป่าแดด พระครูวิสิทธิ์ ศีลพร อายุวัฒนะครบสี่ มีไว้สามก๋องตวยกั๋น ก๋องเงิน 999 บาท บ่หื้อวิดบ่หื้อขาด แถมบาทจะเถิงปัน สองก๋องทองก๋องละ 9,999 บาท สามก๋องเพชร 99,999 บาท เป๋นก๋องตี้ใหญ่ขนาด เป๋นโอกาสสร้างบุญก๋องใหญ่ เจิญมาชุดสังฆทานถวายพระสังฆา 108 ชุด ชุดละ 2,000 บาท วันตี้ 20 สิงหา ต๋อนเจ๊า 9 โมง แต่งใจ๋มั่นคง ตกแต่งดาบร้อง ต๋อนบ่ายแป๋งใจ๋นอบน้อม ศรัทธามากพร้อมก็น้อมมือประสาน มีพิธีทำบุญอุทิศทักษิณานุปทาน มีพิธีสะเดาะเคราะห์ภัยมาร นพเคราะห์ตังเก่าตังใหม่ วันตี้ 21 ต๋อนเจ๊า 9 โมง จะได้เยียะโยงทำบุญกราบไหว้ พิธีสืบจะต๋าครั้งยิ่งใหญ่ ปี้น้องใก้ๆ ยิ่งใจ๋ไปฮ่วม พิธี 21 สิงหาเป๋นวันดี เจิญร่วมพิธีสะเดาะเคราะห์ฮับโจค ก๋านสะเดาะเคราะห์สืบจะต๋า ทำบุญทอดผ้าป่าสามัคคีครั้งนี้ นำปัจจัยตังหมดตี้นี่ จะตั้งก๋องทุนบ่เอาไปตี้ไหน ก๋องทุนนิธิวิสิทธิ์ศีลาภรณ์ อยู่ในบวรศาสนาต่อไป เพื่อเผยแผ่ศาสนาเรืองไร้ พัฒนาวัดวาหื้อเจริญเป๋นแบบอย่าง บำรุงก๋านศึกษาพระสงฆ์องค์เณร จ้วยเหลือบำเพ็ญประโยชน์ต่างๆ บูรณะปั้นแป๋งก่อสร้าง รักษาพยาบาลพระสงฆ์อาพาธ น้อมนำบำรุงตี้วัด จ้วยกิจกรรมวัดวังสิงห์คำ ตำบลป่าแดด ทำบุญแล้วหื้อสบายใจ๋ จะทำเต้าใดก็ได้ทั้งนั้น โบราณว่าถ้าเฮามีสิ่วสั้น บ่ดีไปสิ่วไม่นา ทำบุญต๋ามก๋ำลังทรัพย์ ใจ๋น้อมนับจิตเจตนา ใจ๋บริสุทธิ์นำปา เป๋นมหาบุญตี้ล้ำเลิศ ได้บำรุงพระพุทธศาสนา ดูแลสังฆาเป๋นสิ่งประเสริฐ ก๋านทำบุญเป๋นจุดก่อเกิด หื้อคนมีใจ๋เผื่อแผ่ แต่นาผลบุญสนอง วันหน้าวันต๋า ตราบจ๋นเฮาลาสู่ปาละโลก ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสิริศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก เจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดตาดตองพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง อำเภอเมืองจังหวัดเจียงใหม่ ตลอดจ๋นภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท นักศีลนักบุญทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นประจ๋ำกู้วันกู้วัน ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ตางปี้น้องตางจังหวัดเจียงฮายก็ฟังกั๋นในยามค่ำคืน จากสถานีวิทยุวัดพระแก้ว ขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน และอนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ต๋อนนี้ไปเจิญตั้งอกตั้งใจ๋ฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุทธัญจะ ธัมมัญจะ สังฆัญจะ รัตนัตตะยัง อะหัง วันตามิ สัพพะตา ขะมันตุ เม สาธะโว ดูกราสัปปุริสะตังหลาย นิยายห้องนี้จักกล่าวจี้กาแก้ไขยังธรรมดวงใสเกื้อเก่า จักไขแต่เก๊าเมินมาในอดีตกาลนานนักแก่ล่วงมาแล้วแต่ปายหลัง อันสืบมาตั้งแต่เก๊าปางเมื่อเจ้าต๋นครูต๋นสัพพัญญู จื้อว่าวิปัสสีพระมุนีเตสนา ยังธรรมสั่งสอนโลกหื้อข้ามป๊นจากโอฆะสงสาร หื้อเถิงเวียงแก้วยอดนิพพานนาแก้วกู อันเป๋นนายนำหมู่และคนและฝูงปุถุชนน้อยใหญ่จุมมาใฝ่อ้างใฝ่สมปานอดีตกาล เมินมากคนและเตวดาอยู่เฝ้าหากปู๋จาต๋นพระพุทธาอยู่เกล้าเมื่อต๋นเจ้ายังโผดสงสาร เหินเมินนานสะร่ำนานนักพร่ำอดีตายามนั้นนายังมีรัฏฐาเมืองใหญ่ฝูงหมู่คนอาศัยอยู่ยินดี ไพร่ราชบ้านคนมีหลายหลากคนอยู่มากหลวงหลายคนปันปวงใหญ่น้อยใหญ่ตุ๊กผู้ใฝ่ยินจม หากเป๋นเมืองอุดมสุขมากฝูงหมู่ไพร่ราชสุขหลายอยู่สุขสบายเตี้ยงเต้าตุ๊กเมื่อเจ๊าแลงงาย บ่มีอันตรายมาค่อนขิงเป๋นเมืองยิ่งอุดมสุขเกษมมากนักก็มีแล อัฏฐเศรษฐีจะภริยา จะคามานิเวสนังติฏฐันติ ในกาละยามนั้นยังมีเศรษฐีผู้บาปใบ้และนางเตียมใจ๋ต๋นเมียมีใจ๋วนเวกำเศร้า พร้อมด้วยลูกเต้าญิงจายอยู่เตียมใจ๋กับป้อแม่ บ่ได้พ่ายแผ่นาอยู่ แต่ไปอยู่ในสวนสองกาไว้เศรษฐีกึ๊ดบ่ดี เตียวถูกตังป้อแม่ลูกวงใหญ่ เขามีใจ๋ตางเดียวเอากั๋นกำเกี่ยวบิดเบี่ยงใจ๋ค่อนเงี่ยงงอคอ ในจิตใจ๋ขอบ่ถูกตังป้อแม่และลูกครัวใน หากมีใจ๋เหมือนกั๋นจุผู้ ยามนั้นย่าเศรษฐีใจ๋บาปใบ้มันเดือดไหม้ปาลา เยียะมาฟังธรรมพระพุทธเจ้าตี้แต๊ใจ๋บาปเศร้านักหนา ส่วนป้อเศรษฐีเก่าใจ๋คดเข้าฟังธรรม จึงฮู้อันหลายอย่าง หลายอันหลายอย่าง ฮู้จักบ่วงในธรรม ยามก๋างคืนดำเดิกมาก เศรษฐีหากดานอนก็มีแล รัตติยาในก๋างคืนนั้น และรุ่งสายฟ้าปุ้งเรืองราย ยาเถิงยามขวายส่องแจ้ง ย่าเศรษฐีก็แต่งไปหา มันกำเอาถงป๋าห้อยบ่า เตียวแอ่วล่าก๋างนา เซาะงมปู๋ป๋าสะใส มันบ่ละอายต่อบาป มันบ่กั๋วกรรมฮึกหยาบปาลา ตั๋วก็จะราแก่เฒ่า แอ่วโงมว่าเซาะซอกต๋ามสะลอกเงื้อมหู เอามือจกดูผับไขว้แป๋งต๋าใส่งมหอยน้อยใหญ่ได้ เล็งผ่อไขว้ไปมาเฒ่าหนังจะใจ๋บาป เฒ่ากากาบงาบอเวจี เฒ่าหัวหยีซอกกอกแอ่วเซาะซอกเก็บเอาหอยอยู่ไก๋จ้อยวอยสอดไส้กั๋นเก็บได้เต๋มถง เฒ่าหลังโก๋งหลังโก๋งจิ่งไหว้หน้ากลับคืนกว่าเฮือนมัน เยียะงะงันกุมผ่อโดยใจ๋หม้อพงพาง รีบเอามาขังใส่หม้อแล้วเอาฝามาปิดก่อขังดี กั๋วหอยหนีกว่าจ้อย เอาพร้าตี๋ต่อยก้นหอยตวงไว้เป๋นก๋องเหนือฟาก เยียะละลุกละลากเหลือหลาย หอยมีหลายเป๋นหมู่ อันกกก๋องอยู่บนฟากฮ้องออกปากว่าเฮวาย ว่าต๋ายต๋ายเป๋นหมู่เจ็บแสบไหม้วู้ตังตั๋ว เป๋นตุ๊กโขยิ่งล้ำ อันญาเศรษฐีมาคำเขือกกก้น ตุ๊กยิ่งล้นดาต๋าย ญาผีพายสังมาใจ๋บาปมาเต๊กขนาบเข็ญฆ่า หื้อคว่ำหน้าสู่มรณา ฝูงหอยนานาอยู่ในน้ำ ตุ๊กมากซ้ำถมถอง น้ำต๋านองสะใส จิ่งกล่าวไห้วอนวาน ว่าโอยหนอ แม่เศรษฐีเป๋นเจ้า ตั๋วข้านี้เล่าอยู่ยังในน้ำในนา บ่ปองได้มาผิดกับใผ จักเตียวไปตางใดก็ยินยาก เต้าเอาหน้าผากทะแหลดิน เป๋นอาจินบ่ขาด เอาก้นจี๊ฟากฟ้า เอาหน้าทะแหลดิน อาหารก๋านกิ๋นก็ยินลำบาก กิ๋นแต่ซากไคลดิน ตังซากเน่าใบไม้และหญ้าเน่า บ่ได้มัวเมาแอ่วลา เซาะสอดกว่ากิ๋นของคน จิตบ่เววนตางบาปกล้า เต้าเอาก้นจี๊ฟ้า เอาหน้าทะแหลดิน ก็หันยินมีแต่หมู่หอย บัดนี้แม่เศรษฐี ปอยบ่อินดูสัง บ่มุตูหมู่ข้าน้อย สัตว์อันเป๋นหอยนี้เล่าจา บัดนี้ก็ยังว่าจักเอาแก๋งกิ๋น ผ่อดูตี๋นก็หาบ่ได้ ตุ๊กยากไร้เมื่อยามเตียว แม้นดังฤๅผู้ข้ามีตี๋น ก็จักเอาก้นแล่นหนีบินป้ายกว่า เหตุไผยะล่ามาเติงเถิงตน ดูตู่ข้าอาสะลาย อยู่น้ำในนาก็เยียวว่าจื้นบานใจ๋ บ่ได้ไปเกิดขวาง บ่เติกหนตางเตียวไต่ แห่งคนหญิงจายใดโลกใต้ บัดนี้แม่เศรษฐีป้อยมีใจ๋ละหัด มากำจัดโสโครกของกิ๋นลำในโลกโลกา มีมากนานาพับแผ่ บ่ใจ้มีแต่หมู่หอย ฝูงจาดโดยก้นจี๊ฟ้า เอาเกล็ดนาเตียวดิน อาหารดียินลำบาก มีมวลมากหลวงหลาย บ่ใจ้มีแต่หอยดำเต้าอี้แลแม่เศรษฐีเหย ตะตาในกาละยามนั้นแม่เศรษฐี ซ้ำมาเร่งด่าเก็บเอาหอยมาแก๋งกิ๋นกับข้าว ว่าน้ำหอยนี้นาหวาน กิ๋นลำหลายมากล้น คนจอบสู้เหลือหลาย ซ้ำมาเอาก๋านกิ๋นเลี้ยงตังมวลแลหรือ ดูกะลา จุมหอยเฮามวลหมู่อันยังอยู่ในแม่น้ำ วันนี้เฮาพร่ำเย็นจักต๋าย จีวิตเลี้ยงบำวายวินาศ ดับจิตขาดเมือมมอน เฮาหมู่หอยจอมดำกำเศร้า อันขังอยู่ในเล้าหม้อดิน ตุ๊กเมาวินหายม่วน จีวิตด่วนมรณังต๋ายในวันนี้แลหนอ เมื่อนั้น ญ่าเศรษฐีเยียะบ่ดีละลูก เยียะกกกกกากกาก เอาหอยมากมาแก๋ง เมื่อยามแลงใก้ค่ำ นางเหลียวล้ำเหลือแรง เหลือแรงรีบมาแก๋งหอย รีบแต่งดากอยตำพริกและเกลือ ดังไฟลุกไหม้ ดังไฟลุกไหม้เหลือเปลวเหลือง เอาหม้อดินแก๋งขึ้นตัง แล้วซ้ำลุ แล้วก็มาซ้นหลัวเขาเอาไฟแรง เปลวไฟแดงลุกไหม้น้ำหม้อแก๋งไวดะเดือดละล้านเดือดโดยเปลวไฟ ควักพริกใส่ลงหม้อ เอาปากกลต่อกวนเก่า เปลวไฟแห้งเอาไหม้น้ำฮ้อนเดือดหากดันตันใจ๋ ยามเมื่อนางยกเอาหอยซัดลงลอยในหม้อใหญ่ ฝูงหอยก็มาร้องไห้วอนขอ ว่าดูราแม่เศรษฐีตูนี้นา เจ็บปวดดาจักลวดติ่งต๋าย ขอแม่นายเป๋นเจ้าจุ่งไว้จีวิตลูกเต้าหมู่ข้าแด่เต๊อะ ส่วนญ่าเศรษฐีมันบ่ฟังกำ ยกเอาหอยตกต่ำลงหม้อแก๋งน้ำฮ้อนแรง เดือดจ้าน ก๋านแก๋งสุกแล้วก็แต่งหางยกมาตำ แล้วเรียกร้องผัวคำมาสู่ห้อง เอาหมู่ลูกเต้ากู้ญิงจาย มานั่งยายแวดล้อมตังป้อแม่ลูกอยู่พร้อมกั๋นกิ๋น หมู่เขาหากมายินกิ๋นลำหวานใจ๋มาก กล่าวอวดอ้างออกปากจ๋ากั๋น ว่าหอยนี้ลำแต่เล่าวันพูกเจ๊าคาบงาย จุ่งเยียะโคงควาย จุ่งเยียะโคงควายแก๋งกิ๋นแถมเต๊อะเน่อแม่เหย ว่าอั้น ยามเมื่อเศรษฐีและลูกเต้ากิ๋นข้าวอิ่มแล้วก็มาจะแจ้วอวดอู้จ๋ากั๋นเสียงม่วนนันทั่วห้อง เป๋นกำปากแต่งต้องเดียวกั๋น อู้จ๋านั้นหลายนันถ้วนถี่ แต่งอุบายดีหลายส่ำ เถิงยามค่ำกลางคืน นางแม่เศรษฐีก็เยียะแป๋งตั๋วดีอ่อนนบมาคบยำอ่อนน้อม ใจ๋จื้นน้อมศรัทธาไหว้พระพุทธาเป๋นเจ้าแล้วจึงเข้าหลับนอน เถิงยามอ่อนจรแจ้งมา พูกเจ๊าก็ลุกมาแต่งข้าวและแก๋งหอยแถม แป๋งเป๋นอาหารแอมกิ๋น คาบข้าวคาบงายลูกญิงจาย และป้อแม่อยู่เจยโจมแต๊ยินบานก็มีเมื่อนั้นแลนา ในกาละเมื่อนางญ่าเศรษฐี ใจ๋นางบ่ดีเถิบเฒ่า จื้อจิตมืดเศร้าตัณหา บ่มีใจ๋กรุณาสัตว์สิ่ง พรหมวิหารสี่ยิ่งไก๋ตั๋ว ใจ๋เมามัวตางบาป จิมีจิตขนาบโกธะแก่นกล้า ศีลห้าศีลแปดบ่มาแฝดติดแฝง บ่ย้ำแยงยอบเย้า ยังผู้เฒ่าแก่ตายาย จื้อว่าได้เป๋นนายเศรษฐี สัพเพสัตตา ดูราฝูงจุมหมู่เดียวอันกลมเกลียว แม้นผู้ใดแลได้โผด ยกออกโต้ษหอยตำ เอามือตำปล่อยไป ขอหื้อได้ป๊นโศกสัพพะโรคโรคา อย่ามีภัยยามาต้องในแห่งห้องสันดานเวทนา อย่ามาปานติดแปดข้อง หื้อได้มีปี้น้องวงศา มีสุขนานามากหลวงหลาย มีลูกใหญ่สืบจะลูก มีลูกญิงจายสืบเจื้อ ก็จุ่งเอาเครือฮักแป๋งกั๋น หื้อมีผิวพรรณขาวผ่องวรรณะผ่องดีงามดี อายุมีเตื้องอาจเตี้ยงมั่น อย่าด่วนสั้นวันปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหน่อเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ติดต๋ามไป อย่าขาดอย่าได้ปัดพรากหนีไก๋ จุ่งมีใจ๋โจคลาภอยู่สุภาพต่อเต้ารอดเถิงเจื้อเผ่าวงศา ฮักเต้าเครือสายหื้อได้อยู่สุขสบายตุ๊กเมื่อ ปุคคละผู้ใดได้โผดเอาเจื้อโสดหอยดำกำกี้ หื้อไปสู่ จะหื้อไปอยู่ดีจื้นบานใจ๋ หื้อเงินคำไหลมาต่อหน้า หื้อสมดั่งกำข้าหื้อปอน ในเมื่อหอยวิงวอนร่ำไห้อยู่จะใหญ่ในหม้อตี้ก๋างหอเฮือนจาน เสียงบันดาลตั๋วห้องพับแผ่นต้องเฮือนเศรษฐี เสียงดังมีเฮือนจานหอยฮ้องไห้ครางโดยเสียงอันดังดัง ส่วนญาเศรษฐีได้ฟังยินหลากจิ่นออกปากเจียรจา ซึ่งสายต๋าลูกเต้าว่าหอยกำเศร้าหลวงหลาย เอาก๋านร่ำไรหุยไห้อยู่ในหม้ออันกูแม่หากขังจักเป๋นสัง มึงจุ่งไปผ่อลูกนางญิงมีใจ๋ หม้อฟังกำจิ่งไปดูหอยดำกำเศร้าแล้ว จะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างไห้เหมือนคนดังฤๅ และมาเววน จะปากข้านี้หากอิหาข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ใคร่หัวเป๋นเสียงนัว ข้าขากแล้วก็พรากจากหันคืนมา ตะตากาเล ในกาละยามนั้นยังมี นกจอกเฮือนตั๋วนึ่ง อันจับอยู่ตี้ตี๋นกอน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าเศรษฐี แม่ลูกว่าใจ้แต๊ถูก เป๋นเสียงสัตตะสำเนียงแหบไห้วอนจะใจ๋หงอยงอย เป๋นเสียงหอยร่ำไห้ วันและได้สามครา วันนี้ซ้ำมาไห้เนืองนัน ไห้ตึงวันด่าฟ้องมากล่าวฮ้องโจมด่านางตังสอง แม่ลูกอย่าสังกาใจ๋เต๊อะ ในขณะยามนั้นนะ นกจอกน้อยก็จับมา นกจอกน้อยอันจับอยู่ห้อยใจ๋ขา จิ่งจะอุปมา กำเก่าประวัติเล่าจาติปายหลัง หื้อย่าเศรษฐีฟังทวนถูก หื้อนางสองแม่ลูกจุ่งฟังทลา บุพเพจาตา อะหังราชาตะตา ในกาละเมื่อก่อนมีบ่ผ่อนไกลกา ข้าได้เกิดมาเป๋นพญาเสวยราชย์ นั่งผาสาทกิ๋นเมือง เตจะเรืองผาบซ้ำ เข้าน้ำมากล้ำเหลือหลายหลาก ได้ผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากจะไข จ๋ำหื้อนางสาวไปเก็บเอาหอยมาแก๋งอ่อม มีตังหอยมอมและหอยตอง เก็บใส่ซองใส่ซ้าใหญ่ ปากีบข้างคืนมาสู่กาวาเฮือนใผมันรีบดายาน ฟ้าวฟั่งเป๋นอันกั้งแก๊น แล่นแก๋งหอยเสียงวอยวอย ปากต้านจ๋ากั๋นสุกแล้วดา กั๋นสุกแล้วดา หากดาโป่งลง คนปั่นป่วงสะสู่ แก๋งหอยแต่งหางเข้ามากิ๋น ใผก็ยินดีม่วนมากเลี้ยงกั๋นหากเสียงนาน เต๋มโฮงก๋านเสียงมีดังตุ๊กตี้ในหอ ถ้วนมนปอหมดมอด ปัดเมี้ยนขอดกิ๋นเสียงอือ ครางเล่นกั๋นม่วนต่อเต้าเสียงถ้วนตังวัน กั๋นพญาจุติต๋ายกล้ากาด ดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเฮือนตั๋วน้อย มาจับอยู่ห้อยใจ๋ข้า กั๋นมรณาต๋ายไปก็ซ้ำจักได้ไปตกนรก เสวยหมกมอดไหม้ตะหลาบได้เมินนาน เสี้ยงจิรกาลนานมากได้ 5,000 จาติ บ่ไกลกา ก็เหตุได้เอาหอยมาแก๋งอ่อม วิบากย่อมเต๋มตั๋ว ก็ปูนดีกั๋วแต๊ใส่ วิบากมาไล่ตวยตันอยู่นี้แล ว่าอั้น ยามนั้นย่าเศรษฐีผู้เฒ่า จึงจ๋าเซิ่งลูกเต้าญิงเดียวว่า ดูราสมชะเหลียวเหยน้อยนาถ เจ้าจุ่งไปบอกแก่ป้อปิตา ไขขีญาบอกกล่าวแก่ต๋นป้อเจ้ารีบเร็วเต๊อะ ถัดนั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือบอกต่อป้อปิตา ว่าดูราป้อเป๋นเจ้า ดังข้าลูกเต้าได้ยินมา ยังมีสกุณานกจอกมันมากล่าวบอกข่าวสาร ว่าจุมหอยในนาอันขังอยู่หม้อได้ไห้ฮ้องต่อเป๋นกำ ฝูงหอยดำดังมีนั้นเนืองมีฮ้องร่ำไห้ เสียงเดือดไหม้ในเฮือน เสียง กล่าวฮ้องเหมือนดั่งเสียงคน ดังเววนกุ้มกว่าเถิงรอดฟ้าไปบน รอดเลยโลนตั๋ว ตั๋วตาวติงสา ตะหลาบยามาและตุสิดา เถิงนิมมานราตรี รอดห้องบน รอดห้องปรนิมมิตา วัสสะวาสวัสสะวาวัสสดี จุจอดต่อเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงฮ้องเดือดจ๋มซำ พับรอดข้ามไปไก๋ แผวรอดได้อเวจีปู๊นก็มีแล เมื่อปู่เศรษฐีได้ยินกำดีทวนถูก อันนางลูกเต้ามาจ๋า ส่วนปิต๋าป้อแม่จึงกล่าวต่อลูกญิงเดียว ว่าดูราชมชะเลวเหย หนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ร้อยว่าเป๋นข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋า แห่งสกุณานกจอกเฮือนมาว่า กูนี้นาบ่เจื้อแล้ว ถ้าเฒ่าอาเคือปู่เศรษฐี แย้มหญ้าย้ายแย้มใคร่หัวตี๋ เป๋นนวจีออกปาก เหอะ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  โดยเสียงอันดังมากนักแล ตะตากาเล ในกาละยามนั้นยังมีสุนัขขาหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก ยิ่งมาตานปากกำจ๋าว่า ตาตะดูราปิต๋าเหย ป้อเศรษฐีเป๋นเจ้า ข้านี้ป้อยได้ยินมาว่าฝูงสัตตาหอยดำก่ำเศร้า ร้องไห้อดเอาเสียงอือคราง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋น เป๋นอาจีนบ่ขาด กั๋นข้าต๋ายจากจาติอันเป๋นนกยาง ก็ได้เอาจิตวาง ไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสี้ยงจิรกาลเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินหลาก ก็ตกใจ๋มาก ยินกั๋วถ้วนหนังหัวปอง ก็กั๋วมากต๋ามกำหมาหากมาบอกจ๋า เศรษฐีก็มาสร้างผลบุญกระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหากตือแปง จึงคบยำแยงผู้เฒ่าแก่บ่ได้ หลีกเว้นแว่ไปใน จิตเลื่อมใสติดต่อต๋ามบาทคอในธรรม ไหว้นบคบยำค่ำเจ๊า ลวดเอาหอยดำก่ำเศร้า อันขังอยู่ในหม้อเฮือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียกู้ตั๋ว สัตว์นั้นเศรษฐีก็พร่ำยินดีมากนักแลนา อปรภาเค ตั้งแต่นั้นไปนาเล่าปู่เฒ่าเศรษฐี ก็แป๋งใจ๋ดีจมมาก จ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญ ย่อมือตุนตั้งเกล้า ตุ๊กค่ำเจ๊าย่อตาน ก็มีตุ๊กเมื่อแลเบื้องหน้า แต่นั้นไปไปนา เป๋นแต่นาบุญแห่งพุทธังกูล มาก้ำจูหนุนบ่พราก ยิ่งได้เสวยกรรมวิบากมาสยอง ตอบเถิงตั๋วดังอั้น ในขณะยามนั้น อายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ไปจ๋ำศีลภาวนาตุ๊กเมื่อ โดยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีตุ๊กตะผู้นึ่ง มันก็เตียวแอ่วขอกิ๋น ตังผ้า ขอกิ๋นข้าว ตังผ้านุ่งห่อขัวใบ พญาก็ตานไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัย ตุ๊กสิ่งดูตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จิ่งลงเฮือนมา ยามนั้นพญาก็ยุหมาหื้อเลยไล่ แยกเขี้ยวใส่จายกำพร้า ตุ๊กข์ใหม่มาเถิงพาน ตุ๊กข์มาปานลำบากเถิงตน โดยกรรมเวร โดยกรรมเวรุ โดยกรรมเวรวนดังอี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบ ได้คืนครอบเถิงตั๋ว จึงเกิดมาเป๋นคนต่ำยอบ เพราะกั๋วกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กตะกำพร้า บ่มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กข์นักแก่ หื้อป้อแม่ต๋ายละจาก จายจึงตุ๊กข์ยากเหลือหลาย ข้าวของหลายอันใดบ่มีสักสิ่ง ตุ๊กข์ลำยิ่งเหลือใจ๋ เต้ามีศีลใสบ่พราก บ่หื้อได้ขาดเสียตน บ่แผ่ผวนเบี่ยงจาย บ่ยกย้ายไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเศรษฐี เกิดมาในจาตินี้ บุญมากำส่งอยู่ย่ำหลวง ส่งอยู่ย่ำหลวงหลาย จึงสุขสบายต่อเต้า นังเป๋นเจ้าแก่เงินคำ ก็โดยบุญกรรม อันได้ฮักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปัตติมากสมใฝ่อ้าง อยู่เมืองสุวรรณาใหญ่กว้าง เหลือต๋าเกิดมาในจาตินี้ ซ้ำมาฮักษาศีลภาวนา บ่หื้อได้ขาด บ่ประมาทกองธรรม อยู่ครบยำหนองน้าว ตราบต่อเต้าเฒ่าแก่จรา อยู่สั่งสอนบุตราลูกเต้า ตังหมู่เหล่าประจานะราษฎร์ อยู่รักขราษฎร์ปิตามารดา ตังวัดวา ตังอ่าวอาปี้น้อง จุมเปื้อนป้องมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับจาติ หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีเตี้ยงมั่นนา ฮู้ความเหงี่ยงอันไปมา อาอยู่เอาอัตถาลีลา มันเตี้ยงบ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้าแม้นมีกรรม บาปกล้ามาหากหายไป กรรมอันใดอันได้เอาหอยดำ ไปแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่เขาก็มา ตั้งอยู่ฟังธรรมเอากั๋นครบ แยงยำอ่อนน้อมโดยใจ๋จื้นพร้อมศรัทธา จิ่งจวนกั๋นเมตต๋าภาวนา ตุ๊กเวลาค่ำเจ๊า ต๋ามแบบเบาแห่งโพธิสัตว์เจ้าหากสั่งสอนมาแลนา กันว่าสั่งสอนคนตังหลายแล้ว ก็หื้อเข้าของเป๋นตานแก่คนและสัตว์ มีใจ๋บานบริสุทธิ์ดังน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปูยาเป๋นตาน มีจ๋ารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก หื้อตานเงินคำจ้อตุงและฉัตรเพดาน กั้งมุงบนหัวพระเจ้าดังอั้นจา ก็จักได้เป๋นพญาอินตาได้ 660 จาติ แล้วก็ได้เป๋นพญาจักรวรรดิราชราชา มหากษัตราต๋นใหญ่ จักได้ผาบไขว้ประเทศราชบ้านน้อยเมืองใหญ่ตังมวลนั้น อสงไขยนึ่งจะแล อันว่าหื้อเกิบสุบตี๋นเป๋นตาน ย่อมมียวรยานจ๊างม้ามากนัก หื้อตานนาวิทย์และบ่อน้ำเป๋นตาน เตียนย่อมเกิดเป๋นขุมเงินขุมคำได้ 84,000 ขุม หื้อตานหื้อเข็มเป๋นตาน จักมีผญาปัญญากล้าคมยิ่งนัก หื้อมีดขูดมีดโกนและพร้าขวานเสียมและขบกเป๋นตาน เตียนย่อมระงับดับเสียยังบาปอันใด โต้ษตังหลายก็จักล่ำงับกลับหายไปเสี้ยง หื้อเข้าก้าคิงเป๋นตาน แม้ในปัจจุบันนี้และจาติหน้าก็จักมีอายุมั่นยืนยาวมากนักแล หื้อผ้าจีวระจีวรกัมพลเป๋นตาน เตียนย่อมนำสัตว์ออกจากนรกหื้อป๊นวิบากกรรมเวรตังมวล หื้อตานปิมปาสารูปเจ้า ก็จักได้เป๋นอรหันตาต๋นนึ่งไปไปนาจะแล หื้อตานน้ำเผิ้งน้ำอ้อยก็จักมีหัวใจ๋บริสุทธิ์ มีเสียงก็ม่วนจ๋าหวานแล หื้อน้ำส้วยนาและน้ำบริโภคเป๋นตานจักมี หื้อต๋นอันขาวดั่งเตวดานั้นแล หื้อตานยาหายพยาธิโรคา จักได้อยู่สุขสวัสดีตุ๊กเมื่อ จักมีอายุมั่นยืนยาวมากนัก ปุคคละผู้ใดได้ฮ่วมสร้างและแป๋งยังกุฏิวิหารและปลูกต้นไม้สะหลีมหาโพธิ์เป๋นตาน ได้เอาลูกเอาหลานแห่งต้านและลูกแห่งต๋นมาบวชเป๋นภิกขุสามเณรก็ดี ก็มีอานิสงส์มากนัก แม่นจักผาถนาเป๋นป้อพระเจ้าแม่พระเจ้าก็จักสมฤทธี จุเยื่องจุประก๋าน ได้ก่อเจติยะโดยตี๋นมือต๋นก็ดี ได้จ้างต้านผู้อื่นแป๋งก็ดี ต้านตังหลายฝูงนี้จักได้เมื่อเกิดจั๊นฟ้าเลิศเมืองพรหมแลนา ได้นิท่ำต๋ามสร้างแป๋งศาสนาวัดวาอาราม หื้อได้เจริญก๋านกุ่งรุ่งเรืองนั้นเล่า ก็จักมีเข้าของสัมปติอยู่ดีมีสุขนั้นแลนา ประก๋านนึ่งได้ภาวนาบทว่า พุทโธ ธัมโม สังโฆ อันนี้ยิ่งกว่า ได้สร้างยังเสนาสนะบุญใหญ่อันได้มา โดยกาย วจี มโน ตอนนั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา ว่าเหตุว่าเป๋นขุมคำอันประเสริฐมากนักหนา หาปุคคละผู้จักมาลูบกุบจิงเอาก็บ่ได้แล ยามเมื่อเศรษฐีมหาสัจจะเอา ยกเอาของตานมาเผียบเตียมจ๋าแก่คนตังหลายแล้ว ก็หื้ออยู่ตานฮักษาศีลเมตตาภาวนา บ่ขาดกับต๋นสักวัน กันจุติต๋ายจากพรากเมืองคน ก็ได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ ก็มีวันนั้นแลนา ดูกราคนญิงจายตังหลาย น้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส หื้อมีจิตเจตเจตนา จวนกั๋นจ๋ำศีลภาวนาไป ตุ๊กค่ำเจ๊าก็จักเตี้ยงจักได้สู่เวียงแก้วยอด มหาเนรปานเป๋นตี้แล้วเสี้ยงแต๊ดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุนิทานจาดกเรื่องหอยไห้ ก็บังคมสมเร็จเสด็จ วันตี้ 20 เถิง 21 สิงหา ขอเจิญศรัทธา